지금부터 프라레일 토마스 기관차 두근두근 마운틴 세트의 조립을 시작하도록 하겠습니다. 자, 지금 부속품들을 하나씩 조립을 하겠습니다. 다음 레일 조립하겠습니다. 그 다음 레일 조립하겠습니다. 올라가는 레일입니다. 그 다음 레일 조립하겠습니다. 그 다음 레일 조립하겠습니다. 이제 파란 레일 연결합니다. 한번 둥글게 하였고요. 그 다음 다시 옆도 둥글게 돌아갑니다. 직선 코스 지나가고 이제 곡선 코스 다시 돌아갑니다. 자, 다시 두근두근 마운틴으로 연결합니다. 곡선으로 다시 연결합니다. 자, 이제 직선은 지나서 다시 곡선으로 다시 마운틴으로 다시 연결합니다. 마운틴 직선하고 마지막 연결되었습니다. 자, 이제 기차를 한번 출발시켜 보겠습니다. 토마스 기차 출발합니다. 토마스 기차 뒤에 짐칸하고 앞에 토마스 기차하고 연결했습니다. 내가 할게. 자, 이제 출발하겠습니다. 짐이 떨어집니다. 짐을 묶어야 되지 않을까요? 짐 묶는 거. 짐 떨어지지 않게 짐을 끈으로 묶겠습니다. 이거 다 같이 들어있는 거예요. 이쪽 담당하겠습니다. 네. 누나 이쪽 담당하십시오. 자, 이제 출발해봅시다. 자, 이제 기차 출발합니다. 출발. 정사. 자, 이제 막았다가 다시 멈춥니다. 다시 출발. 터널을 지나서 다시 터널을 지나서 올라갑니다. 다시 올라갑니다. 마운틴으로 올라갑니다. 오! 엄청 빨리 내려갑니다. 자,
이제 여기까지 하겠는데요. 그 다음 기차 하겠습니다. 이번엔 KTX입니다. 훨씬 빠르죠. 막 토마스보다. 그런데 KTX 옆으로 가기도 하고 오른쪽으로 가기도 자, 하고. KTX 출발합니다. 출발. 엄청 빠릅니다. 엄청납니다. 속도가. 오! 내가 속도가 엄청 난다. 엄청난 속도예요. 오! 자, 오늘은 여기까지. 자, 다음은 두 가지를 한번 연결해 보겠습니다. 대회를 열려나요? 뭐 할 겁니까? 둘 다 출발하십시오. 그러면은 경주를 하겠습니다. 자, 누가 빠른가? 자, 토마스가, 시간 될까요? 토마스가 뒤에 따라오게 한번 해보시죠. 자, 안 보입니다. 자, 토마스가 뒤에서 출발합니다. 자, 이만큼 벌어져 있습니다. 자, 이제 출발합니다. 같이 출발시키시죠. 하나, 둘, 셋, 출발! 토마토는 아주 느린다. 토마스가 이 KTX 속도를 절대 못 따라가네요. 오. 자, KTX 한 바퀴 도는 동안 토마스 아직도 저기 있습니다. 자, KTX. 오. KTX가 벌써 다 돌고 따라잡았습니다. 사고 나겠습니다. 그냥 놔둬 보십시오. 와, 사고 났어요. 자, 이제 열차를 좀 길게 연결해 보겠습니다. 열차 4개가 하나 되도록 해 보겠습니다. 아이고. 됐습니다. 토마스. 자, 이제 출발해 보겠습니다. KTX 화물 차량입니다. KTX 화물 차량. KTX 사람 태우는 선물 열차. 자, 시작. 오, 진짜 간다. 와. 자, 지금까지 두근두근 마운틴 세트였습니다.